ถามอีหลีนี่ แม่น้องลุยก็มาถามอีหลีว่า บ่ บ่าวบิลลี่ อันพ่อเฒ่าที่ว่าลาวมักน้องเมย์นั่น ลาวมาอีกแล้วได๋ แม่น้องลุยว่าจั่งซั้นได๋ ลาวมาอีกแล้วว่ะ เห็นลาวมาอยู่ในเซโปนนี่ว่ะ เห็นชาวบ้านเพิ่นไปขายหน่อไม้ เพิ่นเห็น เพิ่นจื่อ แล้วเพิ่นก็เลยไปถาม และลาวนั่นอยากให้ชาวบ้านนั่นติดต่อหาเมียให้ลาว หาผู้สาวให้ลาว เห็นแม่น้องลุย กราบสบายดี FC เบิดสู่ผู้สู่คน แล้วก็พ่อลุงแม่ป้าเบิดสู่หม่องสู่บ่อนเนาะพี่น้องเนาะ มีไผยังจำพ่อใหญ่ที่ว่าลาวอยากได้เมียคนลาวได้บ่เนาะพี่น้อง ที่ว่า ณ ตอนนั้นลาวได้มาประเทศลาว ซึ่งลาวอายุประมาณน่าจะ 50-60 นี่แหละ และลาวอยากได้น้องเมย์อันนี้พี่น้อง หรือว่าน้องของน้องลุยอันนี้ พ่อใหญ่อันนั้นนะพี่น้องเนาะ ก็คือบิลลี่ก็หลังจากที่บิลลี่ไปบ้านวังคูนเนาะ มื้อวานมื้อซืนนี่มากับทางบ่าวใจพี่น้องเนาะ ก็มีทางชาวบ้านเนาะ เพิ่นก็มาเว้าสู่ฟังว่า มีพ่อใหญ่เพิ่นมาจากฝั่งไทยว่าเนาะ พ่อใหญ่ที่ว่าบิลลี่เคยถ่ายคลิปมาแล้ว เห็นชาวบ้านเพิ่นบอกบิลลี่จั่งซี้เนาะ บิลลี่เองก็บ่ได้ไปเจอกับเพิ่นเนาะ ตัวต่อตัวเนาะ ก็เลยว่าบ่ฮู้ว่าเป็นเพิ่นบ่ แต่ว่าทางเอื้อยเพิ่นมาเว้าสู่เฮาฟังว่า ลาวมาเมืองเซโปนเนาะ มาเมืองเซโปนแล้วก็คนอยู่บ้านวังคูนนั่นเนาะ ได้ออกไปเจอกับลาวอยู่คิวรถ อยู่คิวรถในเซโปนเนาะ และทีนี้ก็คือชาวบ้านวังคูนน่ะก็เลยถามเพิ่นว่าไปหยัง เพราะว่าเอื้อยเพิ่นอยู่บ้านวังคูน เพิ่นว่าเพิ่นจำได้เนาะ น่าจะเป็นพ่อใหญ่ที่ว่าบิลลี่กับบ่าวใจไปหา ที่ว่ามักน้องเมย์ น้องเมย์นะ เพิ่นว่าจั่งซั้น เพิ่นเว้าสู่บิลลี่ฟังเนาะ แล้วก็ทางบิลลี่ก็ถามทางเขาน้องลุย น้องเมย์หั้นนะเนาะ ถามอายุทางน้องลุยว่า เอาอยู่บ่ ว่าเอาเพิ่นเฮ็ดผัวอยู่บ่ บิลลี่ถามหยอก แต่บิลลี่บ่ได้เจอกับพ่อใหญ่ดอกเนาะ น้องลุยเพิ่นก็ โอ้ อยากย้านแหละพี่น้องเอ้ยเนาะ ย้าน คิดว่าก็ย้าน แต่ว่าเนาะ บิลลี่น่ะบ่ได้เห็นเพิ่นเนาะ แต่ว่าเอื้อยเพิ่นน่ะบอกว่าแม่นเพิ่นเนาะ แม่นคนเดียวกัน ซึ่งเพิ่นก็ยังให้เอื้อยเพิ่นน่ะติดต่อหาเมียให้เนาะ หาเมียเพิ่น จุดประสงค์ของเพิ่นก็เพิ่นอยากได้เมียคนลาวพี่น้อง ซึ่ง ณ ตอนนั้นพ่อเฒ่าเพิ่นมาก็ตอนนั้นบิลลี่ไปกับบ่าวใจเด้ เขาไปหาเพิ่นอยู่โรงแรมตอนนั้น เพิ่นมาแหละ ลาวมาตอนนั้นนั่น ลาวมาลงอยู่คิวรถเมืองพีนเนาะ แล้วลาวไปเช่าโรงแรม แล้วลาวไปเลาะถามหาบิลลี่นี่ทั่วเบิดเลยพี่น้องเนาะ ไปเลาะถามหาบิลลี่แถวเมืองพีนนี่เนาะ แล้วบัดนี้ชาวบ้านเพิ่นน่ะโทรมาหาบิลลี่ว่ามีคนมาหาเด้ ว่าเขาเจ้ามานัดเจ้าแต่ไทย ว่าคือบ่ไปเอาเขาเจ้าว่ะ นัดแล้วก็อันนั้นว่าเห็นเขาเจ้ามาถาม มาเลาะถามหาอยู่นี่ โอ้ย บิลลี่ก็บ่เข้าใจแล้วว่า คือว่าบ่ได้นัดกับผู้ใดนะว่า บัดนี้พอไปหาลาวอยู่พุ้นปึ๊บ ไปถามลาวปึ๊บ ก็บ่ฮู้จักกันกับลาว บิลลี่ก็บ่ได้ฮู้จักกันกับพ่อเฒ่าที่ว่าลาวมาหาบิลลี่น่ะ แบบความหมายลาวมาแล้วลาวสิมาให้บิลลี่น่ะพาไปขอเมียพ่อเฒ่านะ โตก่อนๆ น่ะ พาไปขอน้องเมย์แหละ เรื่องตอนนั้นแหละพี่น้องเอ้ย แต่ว่าลาวมาเทื่อนี้เนาะ ลาวบ่ได้เข้าไปบ้านวังคูนเนาะ มาเทื่อนี้เพราะว่ามีแต่ชาวบ้านเพิ่นเห็นอยู่เซโปนเนาะ บ่ฮู้ว่าลาวสิไปไสเทื่อนี้ แต่เห็นว่าลาวถามหาคนอยู่แถวๆ เซโปนนั่นแหละ บ่ฮู้ว่าลาวถามหาไผเนาะ บิลลี่ก็ฟังบ่คักเนาะ เห็นเอื้อยเพิ่นเว้า มีแต่ว่าเอื้อยเพิ่นว่าจื่อว่าเป็นเพิ่นเนาะ แต่ว่าเพิ่นก็มาติดต่อแบบลักษณะแบบว่าลาวอยาก หลักๆ เลย ลาวอยากได้เมียคนลาวเนาะ คือเอื้อยเพิ่นบอกแล้วว่าพ่อใหญ่เพิ่นเจอกับเอื้อยเพิ่นก็ เพิ่นก็ถามข่าวๆ เนาะ แล้วบัดนี้เพิ่นก็เลยให้เอื้อยเพิ่นน่ะหาผู้สาวให้เนาะ คือจุดประสงค์ของเพิ่นคือบิลลี่ว่าแหละ เพิ่นมานี่ อันนี้น่าจะเป็นรอบที่สองว่ะพี่น้อง เท่าที่บิลลี่รับรู้ก็น่าจะเป็นรอบที่สอง เพราะว่ารอบทำอิดลาวมาแล้ว บิลลี่ก็เลยกับบ่าวใจน่ะ ก็เลยบอกให้เพิ่นเนาะ ว่าคันไปขอเมียนี่ เฮาบ่ได้พาไป เพราะว่าลาวมา ลาวอยากให้พาไปขอเมียเลยเนาะ ซึ่งโดยที่ว่าเฮาบ่เคยลมกับเขาน้องเมย์น้องหยังเลยนี่ สิมาปึ๊บแล้วอยากให้พาไปขอนะ มัน บิลลี่ก็เฮ็ดบ่ได้เนาะ แล้วก็คันว่าเขาเจ้ามักฮักกันโดยตรงก็ เฮาสิพาไปเยี่ยมไปยามได้อยู่ แต่ว่าเรื่องไปขอไปหยัง เฮาก็เฮ็ดบ่ได้คือเก่าตอนนั้นเนาะ ก็เข้าใจลาวอยู่ว่าลาวอยากได้เมียอยู่ทางบ้านเฮาเนาะพี่น้องเนาะ ก็คือลาวก็เบิ่งติดตามทางยูทูบ ทางหลายๆ ช่องนะเนาะ ลาวก็น่าจะเห็นผู้สาวบางคนก็อาจจะเป็นตาแพงทำนองนี้นะพี่น้องเอ้ยเนาะ แต่ว่าลาวมาชุดก่อนนี่หั่น ลาวมาหาบิลลี่ ลาวลงไปหาเขาบ่าวยาวบ่ บ่าวยาวอยู่เซโน เพราะว่ามาเทื่อก่อนลาวก็ถามว่า อันบ่าวยาว บ่าวเตียง บ่าวหยัง ลาวก็ถามหาหลายคนอยู่ไส ลาวว่า เฮาลาวว่าอยู่เซโนพุ้น อยู่เมืองพีนนี่มีแต่บิลลี่กับใจเด้ออยู่นี่ว่า แล้วก็เลย เพิ่นก็เลยลงไปพุ้นเนาะ เพราะว่าบิลลี่ก็บอกเพิ่นตรงๆ ว่าพาเพิ่นไปขอบ่ได้ แต่เดี๋ยวนี้เนาะ อยู่ในบ้านวังคูนเขาเจ้าก็ซ่ากันน่ะนะ ซ่ากัน บิลลี่ไปปุ๊บนี่เห็นเขาเว้าแซวๆๆ แล้วก็แม่น้องลุยได้เป็นคนมาถามบิลลี่นี่ แม่น้องลุยก็มาถามบิลลี่ว่า บ่ บ่าวบิลลี่ อันพ่อเฒ่าที่ว่าลาวมักน้องเมย์นั่น ลาวมาอีกแล้วได๋ แม่น้องลุยว่าจั่งซั้นได๋ ลาวมาอีกแล้วว่ะ เห็นลาวมาอยู่ในเซโปนนี่ เห็นชาวบ้านเพิ่นไปขายหน่อไม้ เพิ่นเห็น เพิ่นจื่อ แล้วเพิ่นก็เลยไปถาม และลาวนั่นอยากให้ชาวบ้านนั่นติดต่อหาเมียให้ลาว หาผู้สาวให้ลาว เห็นแม่น้องลุยมาบอกกับบิลลี่ ซึ่งน้องลุย น้องเมย์ก็ย้านนะ บัดทีนี้บิลลี่ก็เว้าหยอก เอ้า แล้วลาวสิมาขอเจ้าแล้วได้นี่ เจ้าใหญ่แล้วเนาะ บิลลี่ก็เว้าหยอกน้องไปทำนองนั้น แต่ว่าบ่ได้ถ่ายคลิป เพราะว่าหลังจากเฮาถ่ายคลิปแล้วปุ๊บนะ เฮาปิดคลิปปุ๊บนะ แม่เพิ่นจั่งได้สอนสู่ฟังว่า เออ พ่อใหญ่เพิ่นมาทำนองนี้ ทำนองนี้ แต่ว่าลาวก็ โดยส่วนตัวบิลลี่ก็ ลาวก็เป็นคนที่ว่าเว้าม่วนเนาะ พ่อใหญ่เพิ่นแต่ก่อนนี่เพิ่นเว้าม่วนอยู่ แต่ว่าบิลลี่ก็บ่แน่ใจว่าเป็นลาวบ่เนาะ เพราะว่าบิลลี่นั่น ส่วนตัวบิลลี่นั่นบ่ได้เจอกับลาว แต่ว่าเห็นแต่ทางชาวบ้านเพิ่นบอกเนาะ ว่าเป็นพ่อใหญ่อันนั้นแหละเพิ่นว่า แต่ว่าบิลลี่น่ะคันเห็นก็สิจื่ออยู่พี่น้องเอ้ย เพราะว่าเห็นลาวอยู่เซโปน แต่ว่าเดี๋ยวนี้บ่ฮู้ว่าลาวเมือบ้านแล้วบ่ หรือว่าลาวยังอยู่บริเวณแถวเซโปนเนาะ พ่อใหญ่ที่ว่าลาวอยากได้เมียคนลาวนะ คือลาวก็บ่ได้เว้าได้ว่า คือเว้ากับบิลลี่แต่ก่อนก็เว้าได้ว่าคันบ่ได้น้องเมย์ก็เอาเอื้อยก็ได้ แต่ก่อนนี่ลาวว่าคันบ่ได้เอื้อยก็เอาน้อง ทำนองนี้นะ ซึ่งลาวน่ะเอาไผก็ได้เนาะ แต่ว่ามันก็บ่คักปานใด บิลลี่ก็เลยให้เพิ่นกลับแต่ก่อนนี่ คือน้องลุยกับน้องเมย์นี่ เดี๋ยวนี้ก็ลาวกำลังใหญ่ก็อยากรู้สึกย้านนี่แหละ เห็นชาวบ้านเขามักเว้าหยอกเว้าหยังลาวนะ บิลลี่ก็ว่าอยู่ ไปทีแรกเห็นแม่น้องลุยมาถามบิลลี่ อยากถามอยู่ บิลลี่ก็แปลกๆ อยู่ว่าเพิ่นสิถามหยังเนาะว่า บัดนี้มาถามมาเรื่องอันผู้โตอยากมาขอน้องลุยอะ พ่อเฒ่ามาอีก บิลลี่ก็พอกับเบาใจก็หัวเลยพี่น้องเอ้ยเนาะ อดหัวบ่ได้ ลาวก็วนเวียนวนเวียนอยู่กับผู้สาวแถวเมืองเซโปนนี่แหละเนาะ ลาวมาลาวก็มาลงอยู่แถวเมืองเซโปนนี่เด้ เทสุดก่อนนี่ก็มาลงอยู่นี่ ลงอยู่นี่ แล้วก็ทำอิดลาวว่าไปลงเซโปนบ่ แล้วก็มาลงนี่ อันนี้มารอบนี้ไปลงเซโปนเนาะ แต่ถ้าว่าลาวอยากได้เมียอยู่ทางบ้านเฮาอีหลีเนาะพี่น้องเนาะ เท่าที่บิลลี่สิแนะนำลาวได้ก็คือ ถ้าลาวเล่นโทรศัพท์เล่นหยังเนาะ ถ้าว่ามีคนฮักคนมักก็ลองแชทเล่นแชทหยังนำเขาเจ้าเบิ่งก่อนเนาะ คือถ้าสมมุติลาวมาปุ๊บปั๊บแล้วอยากได้เมียโลดนี่ ให้ผู้นั้นผู้นี้ติดต่อให้นี่ บิลลี่ก็คาคือกันแหละพี่น้องเอ้ยเนาะ แต่ว่าลาวน่ะก็บ่ได้เข้าไปในบ้านวังคูน บ่ได้เข้าไปอันนั้นเขาเจ้าดอก เพราะว่าลาวน่าจะบ่มีคนพาไป เพราะว่าลาวมาน่ะ ลาวน่าจะนั่งรถโดยสารมา เพราะว่าเห็นเพิ่นบอกว่าเห็นอยู่คิวรถนะพี่น้องเอ้ยเนาะ คันว่าอยู่คิวรถ คันลาวพักโรงแรมก็สิอยู่บ่ไกล ในแถวบริเวณเซโปนนั่นแหละโรงแรม เพราะว่าแถวคิวรถเซโปนน่ะ เลยไปอีกประมาณกิโลหนึ่ง 2 กิโล มันก็มีโรงแรมเบิดเลยแถวนั้นเนาะ แล้วก็บ่อนในคิวรถน่ะก็มีโรงแรมอีกเนาะ ถ้าว่าลาวนั่งรถมาปุ๊บนี่ ลาวมาลงหั้นปุ๊บนี่ ลาวก็น่าจะพักอยู่หั้นเนาะ แต่ว่าพี่น้องเอ้ยเนาะ ในมุมมองของบิลลี่นี่ก็ ถ้าว่าลาวไปบ่อนที่ว่าบางบ้านเนาะ บางบ้านที่ว่าถืกพวกขี้ร้ายฮ้ายโจรเนาะ สมมุติว่านะพี่น้อง ลาวไปปุ๊บนี่ไปถืกเขาตั๋วเอาเงินเอาคำทำนองนี้นะพี่น้อง ก็สิยากอีกเนาะ ก็อีตนลาวอีกอย่างหนึ่งเนาะ ที่ว่าคันลาวอยู่บริเวณแถวในเมืองน่ะก็บ่เป็นหยังพี่น้องเอ้ยเนาะ แต่ว่าคันลาวพาไปปุ๊บ เออ ได้เมียได้หยังก็ดีใจนำลาวนะ แต่ว่าคันลาวบ่ฮู้จักไผเลยนี่ คือลาวมาในแบบนี้นะ บิลลี่ก็เป็นห่วงลาวอยู่พี่น้องเอ้ยเนาะ เป็นห่วงย้านเขาตั๋วเขาต้มลาวนั่นแหละ ถ้าว่าลาวมาเมืองพีนครับ บิลลี่เห็นกับลาวก็สิคุยกับลาวอยู่พี่น้องเอ้ย สิอธิบาย สิลมกับลาว เพราะว่าลาวมาแต่ก่อนลาวลมกับบิลลี่หั่น ลาวเว้าก็ถืก FC ถล่มไปหลายเติบเด้ FC ด่าลาวหลายเติบเนาะ แต่ว่าบิลลี่ก็บ่ฮู้สิเฮ็ดจั่งใดเนาะ เพราะว่าลาวมาหาเฮา ลาวก็บ่ได้ติดต่อหาเฮา ลาวสิจับจูดเอานะ มาแต่ก่อนนี่ แต่ว่าเทื่อนี้บิลลี่เดาว่าลาวนี่น่าจะมาจอบเบิ่งนางลุย เพราะว่าลาวก็ถามนางลุยกับนางเมย์อีกนะ ถามว่าลาวใหญ่แล้วบ่ และเห็นชาวบ้านเพิ่นบอกว่ายังบ่ทันใหญ่เด้นางลุยนะ ยังน้อยอยู่ เห็นเอื้อยเพิ่นเว้าสู่บิลลี่ฟังเนาะ มีเอื้อยเว้าสู่ฟัง แล้วก็มีแม่นางลุยมาถามบิลลี่พี่น้องเอ้ยเนาะ บิลลี่ก็เว้านำก็หัวนำเลยพี่น้องเอ้ยเนาะ ก็บ่ฮู้จักสิตอบเพิ่นจั่งใด เพราะว่าบิลลี่ก็บ่ได้เจอกับพ่อใหญ่เพิ่นโดยตรงเนาะ เพราะว่ามาแต่ก่อนบิลลี่ก็ปฏิเสธเพิ่นไปเนาะ ก็เว้าใจ แล้วเพิ่นก็ลงไปหาทางบ่าวยาวอยู่เซโน กะเป็นจั่งใดกะบิลลี่กะฝากกันเด้อพี่น้องเอ้ยเนาะ ถ้าว่าผู้ใดเห็นลาวเนาะ ในแถวเซโปนเช่นหยังกะ คันว่าเห็นลาวไปนั่นไปนี่กะฝากเบิ่งลาวแหน่เด้อพี่น้องเอ้ยเนาะ ย้านลาวไปทั่วทีปทั่วแดน สองมาเป็นห่วงเรื่องความปลอดภัยลาวหั้นแหละ เพราะว่าเบิ่งลาวก็คือสิอยากได้ผู้สาวอยู่ทางพี้ เพราะว่าลาวมาก็สองเทื่อแล้วเด้พี่น้องเอ้ยเนาะ สองเทื่อนี้เท่าที่บิลลี่ฮู้ เพราะว่าเห็นเขาเจ้าบอก เพราะว่าเทื่อก่อนก็มาหาบิลลี่ เทื่อที่สองก็มาตัวนี้เนาะ ก็เป็นห่วงลาว เพราะว่าย้านลาวไปทั่วทีปทั่วแดนนั่นแหละพี่น้องเอ้ย คันว่าลาวมาหา หรือว่าลาวติดต่อ ว่าติดต่อกับผู้นี้ผู้นี้ไว้ แล้วมาผู้นี้ผู้นี้พาไปหลิ้นแบบนั้นแบบนี้ อันนั้นก็ถือว่าเป็นเรื่องดีเนาะพี่น้องเนาะ โอเคพี่น้องเนาะ สำหรับคลิปนี้บิลลี่ก็สิขอลาตัวไปก่อนพี่น้องเอ้ยเนาะ ฝากติดตามเบิ่ง EP ต่อไปแหน่เด้อ ถ้าหากว่าผิดพลาดประการใดก็ขอโทษขออภัยนำ FC เบิดสู่ผู้สู่คนหลายๆ เนาะพี่น้องเนาะ ถ้าว่าได้เข้าไปเทื่อหน้าเดี๋ยวสิถามให้พี่น้องเบิ่งอีกเนาะ ถามแม่น้องลี่เพิ่นรู้สึกจั่งใด แต่ว่าอันนี้บิลลี่ถ่ายคลิปหว่างหลังสองสามมื้อนี้ เพิ่นก็ บิลลี่ปิดคลิปก่อนแล้วเพิ่นจั่งได้ถามบิลลี่เนาะ ถามเรื่องพ่อเฒ่าที่ว่าเพิ่นมาเมืองเซโปนน่ะนะ เขาเจ้าก็ถามว่าย้านบ่ เขาเจ้าก็ย้านอยู่หั้นแหละเนาะ เพราะว่าเขาเจ้าแบบบ่เคยนะ แล้วเพราะว่าคันมาถามแนวนี้ปุ๊บนี่ ชาวบ้านเขาเจ้าก็สิเว้าเย้ยเว้าหยอกทำนองนี้นะพี่น้องเอ้ย โอเคพี่น้อง ติดตามเบิ่ง EP ต่อไปเด้อพี่น้อง สำบายดี